네, 여러분들 안녕하세요. 저는 누누쌤. 아이고, 네, 여러분들. 자, 2단원에 들어갈 겁니다. 2단원, 3단원, 총 2, 3, 4, 5단원까지 있는데요. 네, 일단 이렇게 한번 보실까요? 전기장과 자기장이에요. 어이구, 뭔가 딱 대조적인 느낌이 들어요. 그죠? 정반대의 느낌도 들고요. 우리 음가양 얘기를 한번 했었는데, 네. 자, 보시면은 목차도 제가 좀 개정을 했어요. 딱 대칭이 되게끔. 네, 그렇게 이제 했는데, 이렇게 보면 굉장히 쉬워요. 전기장 배우고 자기장도 비슷한 스토리거든요. 아주 똑같은 건 아니지만. 그래서 네, 요렇게 이제 목차를 봐주시면 되겠고, 우리는 오늘 전기장에서 이게 결론이거든요. 사실 전기장과 자기장에서 외워야 될 공식들이 있어요. 그거 제가 총망라를 해보았습니다. 그래서 그거 한번 보시고, 이게 결론이긴 해요. 오늘은 쿨롱의 법칙, 여기까지만 수업을 한번 진행해 보도록 하겠습니다. 자, 오늘은 유전율과 비유전율 이어서 설명을 해드리겠습니다. 자, 이쪽 개념 설명해 드릴 건데요. 네, 보시면 유전율과 비유전율 이거 뭐냐? 자, 우리가 여기 배우다 보면 이런 공식이 있어요. 필기를 같이 한번 해봅시다. 자, 입실론이라고 있고요. 입실론은 파보면 입실론 제로 곱하기 입실론 R이라고 이제 또 해요. 네, 그래서 우리가 용어를 다시 정리하자면 얘가 뭐냐면 유전율이에요. 그럼 얘는 뭐냐면요. 얘는 입술은 제로는 유전율은 맞는데 우리 과학자들은 뭘 좋아해요? 진공 상태를 되게 좋아해요. 진공 상태. 자, 진공은 뭔 뜻이었냐면 과자 진공 포장을 하죠. 그 왜 과자 진공 포장을 해? 공기를 거의 빼낸다는 거예요. 분자가 없게끔. 왜? 과자 봉지에 분자가 이렇게 있으면 어떻게 과자가 공기 중에 것들과 반응을 해가지고 금방 상한다는 거죠. 그래서 어떻게 다 빼내. 진공 포장을 하는 이유가 그거예요. 음식을 오래 보존하기 위해서. 어쨌든 그렇게 이제 진공 상태를 우리가 많이 사용하게 되는데, 과학자들은 이 진공 상태를 뭐로 삼는다? 기준으로 삼습니다. 얘를 기준. 우리도 똑같아요. 누구 기준이에요? 사람은. 일단 사람 기준으로 이제 살아가죠. 나는 나를 기준으로 살아가요. 내가 일단 제일 나를 사랑해. Love yourself. BTS 얘기했잖아요. 뭐래라? Love yourself. 저 BTS 굉장히 좋아하는데, Dynamite, Savage Love, 진짜 최고입니다. 가사도 너무 마음에 들어요. 결국에는 BTS의 가사도 뜯어보면은, 그거죠, 결론에. Love yourself, 너 자신을 사랑해라. 또 현재를 중시해라. 심리학자 아들러 씨가 이제 한 말이기도 한데, 미움받을 용기, 이 책도 띵작인데요. 네, 요즘 사람들의 철학이 그렇게 가고 있는 것 같아요. 우리도 굉장히 중요한데, 좀 나를 소중히 하고 나의 욕구에 한번 눈을 좀 떠봐라. 네. 그렇지만 또 딱 절제를 해야겠죠. 우리가 다 남에게 피해를 주지 않는 선에서. 네. 자, 그러면 뭔 소리냐면요. 이 입실론 제로 값은 기준이기 때문에 과학자들이 계산을 해놨어요. 이 진공 상태도 유전율 뜻이 뭐였냐면요. 유전은 유도하다, 전기를. 그래서 유전율은 뭐라 그랬죠? 전기를 이제 얼마나 유도하는 정도를 숫자로 나타낸 거였죠. 그때 기억 한번 다시 한번 볼까요? 네, 그런 얘기를 이제 했었죠. 그래서 입실론 제로는요, 값이 얼마냐면 이걸 써야 돼. 입실론 제로는 값이 8.85 곱하기 10의 마이너스 12승이 이렇게 이제 되겠습니다. 그래서 이 값을 외워줘야 된다. 자, 어떻게 외우라고 했냐면요. 우리 충북 반도체고에 윤모 씨가 이 공부를 하다가 암기 팁을 개발해서 윤모 씨의 암기 팁을 전수해 드립니다. 자, 885, 88 올림픽. 자, 입실론 R인데요. 이 R이 뭐에서 따왔다 그랬냐면 레이시오에서 따왔어요. 얘는 비율이란 뜻을 갖고 있어요. 그래서 이것 이름이 뭐다? 유전율은 맞는데 유전율은 맞다. 근데 비율이니까 비유전율 이렇게 이제 따왔다. 그래서 B는 내리는 B 아니고요. 아닐 B 아니다의 그런 B 아니고요. 네. 그리고 1일 1강 B 아니고요. 아이고 참. 그러면요. 자, 이게 지금 뭐 하는 건지 좀 설명을 조금만 더 가볼게요. 비유전율에 대해서 보면은 유전체 뭐죠? 전기를 모으는 물체, 진공, 공기, 절연지, 고무 다 전기를 모으는 능력을 갖고 있어요. 근데 비유전율은 뭐냐면 비유전율은 개념이 유전율 중에서도 진공 상태 유전율 있죠? 진공 상태 유전율 기준으로 하니까 유전율보다 몇 배냐, 몇 배 더 잘 모으니 그것이 이제 비유전율이에요. 자, 보면 진공의 비유전율은 뭐예요? 1이에요. 왜? 진공 상태 유전율보다 얼마나 더 많아? 1배. 자, 내가 기준이니까. 그래서 얘는 기준이 되는 겁니다. 진공이
기준. 네. 자, 그러면 볼게요. 공기 조금 더 높아. 1.00059. 그렇지만 거의 비슷하게 이제 봅니다. 문제 풀 때도 공기는 거의 진공과 비슷하게 1로 본다고 보면 돼요. 자, 좀 더, 자, 고무 보세요. 고무. 자, 우리 제 사랑하는 원피스 오다이치로 씨. 아, 진짜. 네, 제가 진짜 이거 뭐라고 해야 돼? 진짜 사랑합니다. 자, 그 고무인간 우리 루피는 보면 비유전율이 어떻게 해요? 2에서 3이에요. 그럼 2라고 한번 해볼까요? 그럼 무슨 의미다? 자, 얘는 1. 자, 2는요, 뭐? 진공보다, 유전체인 진공보다 몇 배? 2배 더 전기를 잘 모으는 능력을 갖고 있다. 그런 의미로 이제 그런 의미예요. 자, 어때요? 몇 배인지 비율로 나타냈죠? 그래서 몇 배냐 이것이 비율이기 때문에 이름이 비유전이라고 이제 부를 겁니다. 네. 그럼 나오죠. 도자기 같은 거. 몇 배? 5배 더 많이 모을 수 있구나. 이렇게 계산을 하는 거예요. 맞죠? 진공 상태 유전율에다가 5배를 곱하면 그 물질의 유전율이 나오게 되겠죠. 다시 한번 더 해볼게요. 자, 만약에 내가 고무의 입실론 값을 구하고 싶어. 그럼 어떻게 하라고요? 입실론 제로 곱하기 입실론 R인데 입실론 제로가 R이 얼마다 비유전율 2다 2배 이렇게 이제 되는 거죠. 맞죠? 요렇게 이제 써먹는 거가 되겠어요. 이거 난 잘 모르겠다. 그럼 이렇게 비유를 할 수도 있을 것 같아. 비유. 자, 우리 사람의 키도 한번 볼까요? 자, H를 제가 동물의 키라고 해볼까요? 동물의 키. 동물의 키인데 자, 우리는 누구 기준으로 가? 사람 기준으로 하죠. 그래서 H0는요 사람의 키라고 이제 칩시다. 네. 그러면 우리가 여기서 지구상에서 제일 키가 큰 동물이 기린이래요. 제 키가 얼마냐면요. 저는 180이거든요. 아야, 왜 이렇게 놀래? 거짓말 아니냐고요? 거짓말 아닌데, 좀 겸손해야 될 것 같아요. 자, 좀 겸손할게요. 자, 저의 키는 이제 175 정도인데, 자꾸 놀리지 말아요. 알겠죠? 오케이. 자, 175인데, 황당하네? 네. 자, 이거 뭐 어쩌고 확인할 길이 없잖아. 어렵게 학생들은 입 다무세요. 네. 자, 여기 보면은 175인데요. 길이는 보통 몇의 키가 몇이냐면 2.5m에서 3.5m 사이랍니다. 얘를 350이라고 제가 쳐볼게요. 그럼 어때요? 저보다 몇 배예요? 2배를 때려야 되죠? 자, 그럼 요게 뭐? 요게 2배를 때려야 돼. 이 값을 이제 뭐라 그런다고요? 이 값을 HR이라고 한다고요. 그리고 뭐? 레이쇼, 비율이라고 이제 한다고. 이렇게 키도 이렇게 나타낼 수가 있어요. 키를 이렇게 하듯이 유전율을 이렇게 하는 겁니다. 그래서 이렇게 매칭시키기가 조금 더 의미가 쉽지 않을까요? 네.